আল্লার বান্দিয়ে কয়, "ও স্বামী, ইতা কিতা করো? তুমার লাখান কত জাত বেটাইন দুনিয়ার জমিনো দেখলাম, তুমার লাখান বেটা দেখলাম না। আইজ তুমার মাত অত নরম কেনে, তুমার ভাষা অত মলাইন কেনে?" আল্লার বন্দায় মাতে না, গোসল করি ঘরো গিয়া হামাইছে। আর হামাইয়া নমাজ পড়া জানে না, যেমনে মুসল্লা বিছাইছে, আর মুসল্লা বিছাইয়া যেমনে মুসল্লার মাঝে সইজদাত পড়ছে, জিন্দেগিয়ে নমাজ জানে না, সইজদাও জানে না, তিনবার পড়ইন না চাইরবার, এশার নমাজ ক রাকাত ইতাও জানে না, জিন্দেগিয়ে নমাজও পড়ছে না। আল্লার বন্দায় অউ তুমার জিন্দেগির পয়লা নমাজর মুসল্লার মাঝে বইছে, এখন বইয়া কিতা নমাজ পড়তো, কিতা পড়ইন, ইতাও কুন্তা জানে না। যেমনে আল্লার বন্দা সইজদার মাঝে গেছে, গিয়া যেমনে নাক আর কপাল লাগাইয়া কইছে, "ও আল্লাহ, আল্লাহ, জিন্দেগিয়ে জুনায়েদ বগদাদি নমাজর মুসল্লাত গেছে না, জিন্দেগিয়ে ই কপাল কেউরর গেছে নত করছে না, জিন্দেগিয়ে ই নাক কেউরর গেছে দিছে না। আইজ ই নাক আর কপাল তুমি আল্লার কুদরতো লাগাইছি আল্লাহ। আগর জুনায়েদ বগদাদির হরর জিন্দেগি তুমি মাফ করি দেও। আর আইজ তনে জুনায়েদ বগদাদি তুমি আল্লাহ ছাড়া আর জুনায়েদ বগদাদিয়ে জমিনো কেউররে চিনে না।" যেমনে কইয়া জুনায়েদ বগদাদিয়ে যেমনে মুসল্লার মাঝে কপাল আর নাক লাগাইছে, ফজরর আজান অইগেছে গিয়া, জুনায়েদ বগদাদি মুসল্লা তনে উঠে না। ফজরর নমাজ পড়ি দেখা যায় জুনায়েদ বগদাদির মাঝে অনবরত খালি মানুষ অকল রওয়ানা দিছইন, তেলর বোতল লইয়া, পানির বোতল লইয়া, তাগা লইয়া, দড়ি লইয়া। ঘরর বেটি বারইয়া দেখইন ইতা হালত কিতা। প্রত্যেকদিন ডর করে সকালে পুলিশ আইতরা নি জামাই ধরিয়া নিতা। আইজ দেখি খালি মানুষর আতো বোতল আর তাগা আর তেল আর পানি। আইজ আর কথা বুঝবাইলাম না, কারণটা বুঝবাইলাম না। প্রত্যেকদিন রাইত আইলে আমার জামাইর মুখর মাঝে মদর গন্ধ, প্রত্যেকদিন রাইত আইলে আমার স্বামীর মাঝে পাওয়া যায় দুনিয়ার ভ্যারাইটির জিনিসর দুর্গন্ধ পাওয়া যায়। কিন্তু কাইল রাইত আইয়া আমার স্বামী আইয়া গোসল করিয়া, আমার স্বামী যেমনে ভাত না খাইয়া, যেমনে নমাজর মুসল্লাত আমার স্বামী বইলো, ও আল্লাহ, জানি না কাইলকুর রাইতকুর সইজদায় নি আমার জামাইরে তুমি কবুল করিলাইছো। আল্লার বান্দিয়ে খালি অখান মনে মনে দুড়ে আর কয়। আল্লার বন্দা অকল যখন বাড়ি বায় আইয়া কইন, হজরতে জুনায়েদ বগদাদি পীর সাব কানো, বেটি আরো চিন্তাত পড়ছে রে, দুনিয়ার বড় ডাকাইত, আইজ মানষে আইয়া কইন পীর সাব কানো। বেটিয়ে রাইতকুর কারবার দেখিয়া কয়, যেতা অউক রাইত কিতা ঘটাই দিছইন। জুনায়েদ বগদাদি রহমতুল্লাহি তাআলা আলাইহি খুব বড় ধরনর একজন সন্ত্রাসী, একজন বড় ডাকাইত। অউ সময়কুর বাগদাদর জমিনো আল্লার নবীর একজন বংশধর মানুষ, কিতা? আল্লার নবীর বংশধর। এইন কিছু অভাবো পড়ি গেছইন গিয়া, আর অভাবো পড়িয়া একারে অবস্থা কুনু ফাকিরে চলার নাই, অভাবো পড়ি গেছইন গিয়া, অউ পরিমাণ গরিব। আর ইবায় জুনায়েদ বগদাদি বড় একজন পয়লোয়ান, ই এরিয়ার বাদশারে স্থায়ী দিতরা না, রাইতে দিনে অবায় চুরি, হবায় চুরি, অবায় ঘরো হামাইয়া দুয়ার টানা, বের টানা অতা। ই বাদশায় কইলো, "রে বা, এমন করা যায়, ই মানুষটারে কিলা ধ্বংস করা যায়", বুঝছো নি? হজরতে জুনায়েদ বগদাদি, অউ বাদশায় এলান করি জানাইয়া দিলাইলো, "আমার এরিয়াত একজন মানুষ আছে পয়লোয়ান, এর লগে কে লড়াই করি অগুরে আরাইতায় পারবায়, যুদি আরাইতায় পারো, তে আমার অর্ধেক বাদশাই এরে দিলাইমু।" সুবহানাল্লাহ। যেইন নাম হুনইন, বলে, "কার লগে?" বলে, "না, জুনায়েদ বগদাদির লগে।" বলে, "না, ই বেটা একো আত অত বড় ইতা, আমরার এরিয়াত ইলা বেটাইন নাই, বেটায় ধরে তে ইটা মারলে তে বরাকও ফালাই দিবো, অউ বড় পয়লোয়ান নাই, কুনু মানুষ নাই।" আস্তা একজন মানুষ বারইছইন, বারইয়া বাদশারে খবর দিলা, বলে, "আমি পারমু জুনায়েদ বগদাদির লগে যুদ্ধ করার লগে, আমি পারমু যুদ্ধ করার লগে।" বাদশারে খবর কইছে গিয়া বেটায়, বাদশায় কইলো, "মানুষ অগু আগে আমারে দেখা আনি।" বাদশায় এখন মানুষ অগু দেখতো, জুনায়েদ বগদাদির লাখান অলা উচা মুটা নি, বয়রা দুগে লড়াই ধরাওতে দুগু সমান সমান অইলে কত বিল খেলা দেখা যায় না নি? আর এগু যুদি দুর্বল অয় আর এগু যুদি নরম অয়, তখন ধরাইবায় নি, পয়লাউ নিয়া ঠেলা মারি টিলার বা হিং হারাইবো গর্দন আবার। আল্লাহ না না। অউ বাদশায় দেখলো আগে যে দুগে লড়াই করতা, দুগু বাম আছইন নি। অউ আনিয়ালে দেখান, এখন জুনায়েদ বগদাদির লগে লড়াই যে বেটা করতো, ই বেটা রাগ চউখ গাতর মাঝে, হাড্ডি উড্ডি বার অইগেছে গিয়া, কঙ্কাল একারে অউ অবস্থা অইগেছে গিয়া। তখন বাদশায় জিকার করলো, "তুমি পারবায় নি জুনায়েদ বগদাদির লগে লড়াই করতায়?" তাইন কইলা, "হুজুর, আমি পারমু, কিন্তু আমি দিনো লড়াই করতাম পারতাম নায়, আমি মাগরিবর পরে লড়াই করমু, আপনে রাইত লড়াইর ব্যবস্থা করউক্কা, কারেন্ট জ্বালাউক্কা, বাল্ব জ্বালাউক্কা, বড় প্যান্ডেল বানাউক্কা।" বাদশায় কইলো, "দিনো লড়াই অইতো, মানষে দেখতা, তুমি রাইত অও কেনে?" ই বেটায় উঠিয়া কইছে, "বাদশা জাহাপনা, আমি দিনো রোজা ধরি, ইফতার করার বাদে লড়াই অইতো।" যেমনে হুনছে বাদশায় জিবরাত কামড় দিলাইছে, সুবহান। এক তো বেটা রাগ, এক তো হাড্ডি, আর আরক তো বেটায় কয় রাইত লড়াই। লড়াই? ই বেটা দিনো উপাস রোজা ধরে, আর রাইত কিতা লড়াই করতো?" বাদশা আশ্চর্য অইগেছে গিয়া। অনো বাদশায় বুঝিলাইছে যে ইগে জুনাইদ বগদাদি হারাইবো। সুবহানাল্লাহ কও না। যে বেটা সারা দিন রোজা ধরে, বেটা কয়, "দিনো আমি রোজা, রাইত অইলে ইফতার করিয়া এর বাদে আমি লড়াই করমু।" অউ বাদশায় বুঝিলাইছে যে ইগে মনো অয় কাম ঘটাইবো। অউ কইলা, "আপনে তারিখ এগু দিয়া যাউক্কা।" অউ তারিখ দিছে অমুক দিন, অমুক জাগার মাঝে রাইত, ডে নাইট, যেলা খেলা অয়, ক্রিকেট খেলা অয় না, না কইন চাইন। অউ অলা প্যান্ডেল বানাইছইন। এখানে তুমার টাইম অইগেছে গিয়া, টাইম অইতে অইতে মাত্র 5 মিনিট বাকি। জুনাইদ বগদাদি ফিল্ডো পড়িয়া নাচিত্রা গুঞ্জরিত্রা, কে খরগু আয় না কেনে, অত সময় লেট কেনে? কেউ তো আর বার অয় না। বাদশায় ইগুরে খবরিয়ারে কইলো, "কিতা রে বা, তুমার প্যাসেঞ্জার কানো?" বলে, "বাদশা, ইতরা তাইন ইফতার করিয়া তুড়া রেস্টও নিছইন তাইন। অউ রেস্ট করিয়া উঠিয়াউ আইযিবা এক ফুটা পানি খাইয়া।" বলে, "আচ্ছা, ঠিক আছে।" ঠিক 1 মিনিট অইছে, 1 মিনিট অওয়ার বাদে আল্লার বন্দা আইয়া হামাইছইন প্যান্ডেলো, ফিল্ডর ভিতরে হামাইছইন, সব মানুষ উবাত। আইজ যে জুনাইদ বগদাদির লগে লড়াই করনেওয়ালা কুন প্লেয়ার ইগু, হে? আইজ দেখতা মানুষ। যেমনে আল্লার বন্দা আইয়া হামাইছে, হামানির লগে লগে সারায় কইতরা, "ও আল্লা, সারাদিন ধরি বার চাইয়ার নি, কাস্টমার অউ নি হাড্ডির কোম্পানি।" কিতা? অউ, তুমার হামাইছইন, হামাইয়ারলেউ লড়াই ধরবার আগে জুনাইদ বগদাদিরে ডাক দিয়া আনলা, আল্লার নবীর বংশর মানুষে আনলা ডাকিয়া, আনিয়া কইলা, "ভাই, আমি বড় গরিব, আমার চাইর পাঁচটা হুরুতা, আমি দৈনন্দিন জীবনে সারাদিন রোজা ধরি, আর রাইত আমি তেরাবির নমাজ পড়ি, দিনো কামো যাইতাম, আমি আওলাদে রসুল, খানদানে রসুলর বংশধর একজন মানুষ।" আর কানে কানে কইলো, "আইজ তুমি লড়াইত আরিয়া, আর আমারে জিতাইয়া যুদি তুড়া মাল সামান দেওয়াইতায় পারো, আর আমার হুরুতা মুরুতা গুন লইয়া দুনিয়ার জমিনো যুদি আরামে খাই, তে কাইল কিয়ামতর দিন আমার নবীজিরে দি শাফায়াত করাইয়া তুমারে জন্নতো লইয়া যাইমু।" সুবহান। কইয়া অলা আল্লার বন্দায় অলা যেমনে আত দিছে জুনাইদ বগদাদির গর্দনার মাঝে, তখন ফুরসেল পড়ি গেছে গিয়া, দুইওজনে লড়াই ধইল্লাইতা। কিতা অইতো? লড়াই ধইল্লাইতা। সংকেত দিছইন জাজম্যানে, রেফারি এরা জাজমেন্ট করইন। জাজম্যানে যখন ফুরসেল নিছইন, সংকেত দিলাইছইন, 1 নম্বর সংকেত, তুমিতাইন প্রিপারেশন নেও, 2 নম্বর সংকেত, পজিশন লইলাও, 3 নম্বর সংকেত, ধরাধরি করিলাও। 3 নম্বর ফুরসেল দেওয়ার লগে লগে দেখা যায় হজরতে জুনাইদ বগদাদির গর্দনার মাঝে যেমনে আল্লার নবীর বংশর মানষে আত রাখছইন, লগে লগে স্পর্শ, I don't body no touch, যেমন কি ছইলা, ছোয়ার লগে লগে দেখা যায় খালি আতখান রাখা মাত্র জুনাইদ বগদাদি তাস করি জমিনো পড়ছইন, পড়িয়াউ জ্ঞান হারি গেছে গিয়া। সুবহানাল্লাহ। আল্লার বন্দা জুনাইদ বগদাদির যখন জ্ঞান হারি গেছে গিয়া, জুনাইদ বগদাদির মাথার মাঝে পানি ধারা দেওয়া অইলো, লগে লগে ফ্রিজো তনে বরফর টুকরাইন আনিয়া মশা বান্ধিয়া মাথার মাঝে পানি ধারা দেওয়া অইলো। ও মুসলমান, শরীলর মাঝে মেসেজ করি দেওয়া অইলো, জুনাইদ বগদাদি আর জমিন তনে মাথা উঠাইন না, জমিন তনে আর আল্লার বন্দা উঠতে পারে না। মানুষ অপেক্ষাত মনো কয় হুশ হারিছে, জ্ঞান আইবো, আবার লড়াই অইবো। অপেক্ষা করতে করতে দেখা যায় জুনাইদ বগদাদি আর জমিন তনে উঠইন না। না উঠার কারণে জাজম্যানে অপেক্ষা করতে করতে কইলা, আজকে আমরা যেইন এইন জুনাইদ বগদাদির লগে যুদ্ধ করাত আইছইন, এনর আত আনিয়া দেখছইন নি আপনারা কম্পু খেলা? টিভিত দেখছো না নি বা? পাকিস্তানর অতা, অউ ভারত, বাংলাদেশর অতায় লড়াই করইন না নি বড় বড় একটায়? হ্যাঁ, যেগু জিতে অগুর আত তুলা মারি রেফারিয়ে ধরিয়া অলা কয়, "তাইন আইজ জিতি গেছইন গিয়া।" হ্যাঁ, আল্লার বন্দা রেফারি বাঁশি যখন দিবো, দেওয়ার লগে লগে জুনাইদ বগদাদি জমিনো পড়াত। নওজোয়ান অকল, যুবক অকল, লক্ষ্য করো, আল্লায় কুন সময় কারে কুন সময় কুন জমিনো সম্মান দিবো, আল্লায় কারে কুন সময় কুন জাগাত নিয়া ইজ্জত দিবো, আল্লা ছাড়া জমিনো কেউ কইতো পারতো নায়। তুমিতাইন যারে লইয়া ঢং তামশা করবায়, হয়তো হে আল্লার গেছে সারার তনে দামি অইযিতো পারে, পারে নি না? না। আমি আপনারার সম্মুখে আজকে একটা ঘটনা তুলিয়া ধরমু রে ভাইয়াইন অকল। দুনিয়ার জমিনো কুনুদিন কুনু মানষরে এলামির চউখে চাইও না, কুনুদিন কুনু মানষরে হেয় করার চেষ্টা করিও না, কুনুদিন কুনু মানুষরে নিজর তনে ছোট মনো করিও না। যেগু তুমি তুমার তনে ছোট মনো করবায়, হে হয়তো তুমার তনে আল্লার গেছে বড় আছে নি না? না। ও নওজোয়ান যুবক ভাইয়াইন অকল, মুরব্বি অকল, লক্ষ্য করো ভাইয়াইন অকল রে, আমি আইজ নু সর্বপ্রথম তুমাতানর সঙ্গে হাদিস পড়ছিলাম, "মান লাম ইয়ারহাম সগীরানা ওয়া লাম ইউয়াক্কির কাবীরানা ফালাইসা মিন্না", আও কামা كما قال عليه الصلاة والسلام। আমার নবীজিয়ে ফরমাইন, ছোটরে মায়া করিও আর বড়রে সম্মান দিও, বড়য় ছোটরে মায়া করিও, তারারে বালা ব্যবহার করিও। হে যেলা তুমারে মানে তুমি অলা তার লগে ব্যবহার করিও। বড় অইয়া ছোটর লগে আদাওয়াতিত যাইও না, আমারে চিনরাইলে না, আমি কে, আমি তো তনে বড়, আমার তনে বেশ বুঝোস নি, ইখান করাত যাইও না। আমিত্ব দেখানি, বড়ত্ব দেখানি, বাদুরি দেখানি, বেটাগিরি দেখানি, ইগু একমাত্র শয়তানর কাম, আর কেউরর কাম না। কার কাম ইগু? কার কাম? কার কাম? অউ জুনাইদ বগদাদি জমিনো ফালাইল, আল্লার বন্দারে তুলিয়া আল্লার বন্দায় নিয়া জয়ী ঘোষণা দিলো। যেমনে ই বেটারে জয়ী ঘোষণা দেওয়া অইলো, আর যত স্টেডিয়ামো প্যাসেঞ্জার অকল আছলা, অডিয়েন্স অকল আছলা, সারা হেফাজতনে জুতা খুয়াইয়া জুনাইদ বগদাদিরে যেমনে ইটানি লাগাইছইন, আইজ তুমার বাদুরি কানো, আইজ বেটাগিরি কানো, আইজ তুমার বড় পয়লওয়ানগিরি কানো গেলো? আর না রাখ মুখা এক বেটায় আত লাগাইতে পড়িয়া মরি গেলায় গিয়া। কাইল ধরি আর জমিনো তুমি আর বাদুরি দেখাইও না। জুনাইদ বগদাদিয়ে মানষর জুতার ইটা খাইন আর কইন, "আল্লাহ, যুদিও জুতার ইটা খাই, আইজ নু আমি জন্নতর সার্টিফিকেট পাইলিছি।" সুবহানাল্লাহ। আল্লাহ, ইতা এক এক জুতার ইটার বদৌলতে জন্নতর এক একটা সিট আমার লগে রিজার্ভ দেওয়া আল্লাহ। আইজ জুনাইদ বগদাদিয়ে বুঝ পাইছে দুনিয়ার ইজ্জত হুরমত কুন্তা নাই। আল্লাহ, আখেরাতর মাঝে যে সম্মানী, যে দামি, এইন অইলা দুনিয়া আখেরাতর সম্মানী। আল্লাহ, আইজকুর জুতার মালারে আমি ফুলর মালা মনো করিয়ার। কইয়া জুনাইদ বগদাদি ইটা খাইয়া খাইয়া বাড়িত গিয়া চকুর পানি ফালাই ফালাইয়া আল্লার বান্দা বাড়িত হামায়। বাড়িত হামাইতে বিবিয়ে কইলা, "ও স্বামী, প্রত্যেক দিন তুমার মুখো বড় ফুর্তি, প্রত্যেক দিন তুমার মুখেদি চাইতে বড় হ্যান্ডসাম দেখা যায়, প্রত্যেক দিন তুমার মুখেদি চাইলে বড় খুশকি হালত দেখা যায়। আইজ রে স্বামী, তুমার মুখটা বড় মলাইন, আইজ স্বামী, তুমার মুখেদি বড় কান্দনর আবির্ভাব দেখা যায়।" আল্লার বন্দা জুনাইদ বগদাদিয়ে কয়, "ও বিবি, মাতিও না, আইজ আমি আগর জুনাইদ বগদাদি নায়, আইজ আমি আগর পয়লওয়ান জুনাইদ নায়, আইজ আমি আগর টেররিস্ট জুনাইদ নায়। ও বিবি, তুমি চিন্তা করো, ই দুনিয়াত কেউর অইতায় নায়, ই দুনিয়াত কেউরর বাদুরি নাই, ই দুনিয়াত কেউরর বড়তাই নাই, এর চেয়ে বড় এক জাগা রইয়া গেছে, হনো যার বাদুরি অইবো, এ অইলো দুনিয়া আখেরাতর বড়।" সুবহান। আল্লার বান্দিয়ে কয়, "ও স্বামী, ইতা কিতা করো? তুমার লাখান কত জাত বেটাইন দুনিয়ার জমিনো দেখলাম, তুমার লাখান বেটা দেখলাম না। আইজ তুমার মাত অত নরম কেনে, তুমার ভাষা অত মলাইন কেনে?" আল্লার বন্দায় মাতে না, গোসল করি ঘরো গিয়া হামাইছে, আর হামাইয়া নমাজ পড়া জানে না, যেমনে মুসল্লা বিছাইছে, আর মুসল্লা বিছাইয়া যেমনে মুসল্লার মাঝে সইজদাত পড়ছে, জিন্দেগিয়ে নমাজ জানে না, সইজদাও জানে না, তিনবার পড়ইন না চাইরবার, এশার নমাজ ক রাকাত ইতাও জানে না, জিন্দেগিয়ে নমাজও পড়ছে না। আল্লার বন্দায় অউ তুমার জিন্দেগির পয়লা নমাজর মুসল্লার মাঝে বইছে, এখন বইয়া কিতা নমাজ পড়তো, কিতা পড়ইন, ইতাও কুন্তা জানে না। যেমনে আল্লার বন্দা সইজদার মাঝে গেছে, গিয়া যেমনে নাক আর কপাল লাগাইয়া কইছে, "ও আল্লাহ, আল্লাহ, জিন্দেগিয়ে জুনাইদ বগদাদি নমাজর মুসল্লাত গেছে না, জিন্দেগিয়ে ই কপাল কেউরর গেছে নত করছে না, জিন্দেগিয়ে ই নাক কেউরর গেছে দিছে না। আইজ ই নাক আর কপাল তুমি আল্লার কুদরতো লাগাইছি আল্লাহ। আগর জুনাইদ বগদাদির হরর জিন্দেগি তুমি মাফ করি দেও। আর আইজ তনে জুনাইদ বগদাদি তুমি আল্লাহ ছাড়া আর জুনাইদ বগদাদিয়ে জমিনো কেউররে চিনে না।" যেমনে কইয়া জুনাইদ বগদাদিয়ে যেমনে মুসল্লার মাঝে কপাল আর নাক লাগাইছে, ফজরর আজান অইগেছে গিয়া, জুনাইদ বগদাদি মুসল্লা তনে উঠে না। ফজরর নমাজ পড়ি দেখা যায় জুনাইদ বগদাদির মাঝে অনবরত খালি মানুষ অকল রওয়ানা দিছইন, তেলর বোতল লইয়া, পানির বোতল লইয়া, তাগা লইয়া, দড়ি লইয়া। ঘরর বেটি বারইয়া দেখইন ইতা হালত কিতা। প্রত্যেকদিন ডর করে সকালে পুলিশ আইতরা নি জামাই ধরিয়া নিতা। আইজ দেখি খালি মানুষর আতো বোতল আর তাগা আর তেল আর পানি। আইজ আর কথা বুঝ পাইলাম না, কারণটা বুঝ পাইলাম না। প্রত্যেকদিন রাইত আইলে আমার জামাইর মুখর মাঝে মদর গন্ধ, প্রত্যেকদিন রাইত আইলে আমার স্বামীর মাঝে পাওয়া যায় দুনিয়ার ভ্যারাইটির জিনিসর দুর্গন্ধ পাওয়া যায়। কিন্তু কাইল রাইত আইয়া আমার স্বামী আইয়া গোসল করিয়া, আমার স্বামী যেমনে ভাত না খাইয়া, যেমনে নমাজর মুসল্লাত আমার স্বামী বইলো, ও আল্লাহ, জানি না কাইলকুর রাইতকুর সইজদায় নি আমার জামাইরে তুমি কবুল করিলাইছো। আল্লার বান্দিয়ে খালি অখান মনে মনে দুড়ে আর কয়। আল্লার বন্দা অকল যখন বাড়ি বায় আইয়া কইন, হজরতে জুনাইদ বগদাদি পীর সাব কানো? বেটি আরো চিন্তাত পড়ছে রে, দুনিয়ার বড় ডাকাইত, আইজ মানষে আইয়া কইন পীর সাব কানো? বেটিয়ে রাইতকুর কারবার দেখিয়া কয়, যেতা অউক রাইত কিতা ঘটাই দিছো। কিতা অইছে? যেতা অউক রাইত নমাজর মুসল্লাত ঘটাই দিছইন। হ্যাঁ, আর ইবায় মনে মনে করি, এগু সারা জিন্দেগি চুরি চামারি, আর আইজকুর রাইতে অতা কাম অইবো নি? আল্লায় কইতরা, না রে বন্দা, জানারা, তোর জিন্দেগির, 60 বছরর জিন্দেগির চুরি, মদুড়ি, গাঞ্জুড়ি, ইতা কুন্তা চাই না, আমি 1 মিনিটর চকুর পানি চাই। সুবহান। ক মিনিটর? 1 মিনিটর। কারণ যখন বন্দায় আল্লারে ডরাইয়া 1 মিনিটে এক ফুটা চকুর পানি চকু তনে ছাড়বো, তার নাকো আইবার আগে আল্লায় তার কুদরতি আতো লইলায়। সুবহানাল্লাহ। বন্দার চকুর পানি নাকো আইতে লেট অয়, আল্লার আতো যাইতে লেট অয় না, আর আল্লায় মাফ করি দিতেও লেট করইন না। কউক্কা সুবহানাল্লাহ। হযরতে জুনায়েদ বগদাদির বাজে মানুষ লাইন ধরিলাইছইন, বলে, "আইজ জুনায়েদ বগদাদি কানো?" জুনায়েদ বগদাদিয়ে তেল পড়া দেইন, পানি পড়া দেইন, লগে লগে মানুষর শিফা অইযায় রে ভাইয়াইন অকল। জুনায়েদ বগদাদি কুনু মাদ্রাসাত পড়িছলা নি, স্কুলো পড়িছলা নি? বলে, "না।" এরলাগি ভাইয়াইন অকল লক্ষ্য করিও রে, আল্লার গেছে যে সময় মানুষ কবুলিয়তর দরজাত পৌঁছি যায়, তুমি তুমার এশার নমাজ পড়লায়, অলি অকলে তাজুদর নমাজ পড়তরা, তুমার তনে থুড়া বেশ পড়িতরা না? হ্যাঁ, আল্লায় তাজুদর নমাজে নফল এবাদতরে বড় পছন্দ করইন। আল্লার দার লইতে একমাত্র এবাদত অইলো নফল এবাদত। কউক্কা সুবহানাল্লাহ।